สวัสดีพ่อแม่พี่น้องเอฟซีหมดสุขุสุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ วันนี้ปูนาปูใจสิพาหมู่ไปเล่นปากซองจ้า สิไปตาดเงี่ยงตาดฟานเนาะ เดี๋ยวไปเจอกันเลยอยู่พุ้นเนาะพี่น้อง เดี๋ยวสิไปถ่ายให้เบิ่งเลย อยู่บ้านเนาะ บ่ได้ไปไส ว่าสิไปบ้านผู้ก็บ่ได้ไป หมู่ก็เลยชวนมาพาไปเล่นปากซองแน่เนาะ กำลังสิเดินทางไปปากซอง เจอกันเด้อ หลัก 38 ตอนนี้ปูนาปูใจกำลังเดินทางมาฮอดปากซองเนาะ ยังเกาะร้านอาหาร ซีซี 1971 อันหมู่ชวนไปวัดผู้อยู่ แต่ว่าบ่ค่อยได้ไปเนาะพี่น้อง ก็เลยว่าพากันมาย่างเล่น หรือว่ามาเล่นตาดที่ว่าเพิ่นอยากมาเนาะ เพิ่นมาจากกรุงเทพฯ มื้อนี้เป็นวันอาทิตย์เนาะ คนก็พอมีอยู่เด้ทุกคน เฮ้ย มันเอาแว่นตามาว่ะ สวยอยู่นะ ได้อยู่ ธรรมศาสตร์อยู่ที่ปากซองเนาะพ่อแม่พี่น้อง เดี๋ยวปูนาก็สิพาย่างไปเบิ่งเนาะ เป็นไปย่างเทิงซอยผมกับหมอสาว อยู่ไสนี่เบานี่ตี้สาว มีแต่ผู้งามๆเนาะ หมู่ปูนาปูใจ ว้า วิวบรรยากาศ ช่วงเขาลาวเนาะ เขามาเนาะ เขามาแคมปิ้งแล้วก็มาพักผ่อนได้เด้อทุกคน ภาพบรรยากาศ เกือบฮอดหลัก 50 แม่นบ่ฝน หลัก 50 หลังตลาด หลังตลาดเนาะ มากันสี่คนนะจ๊ะทุกคน มีแต่ผู้สาวจ้า มีแต่ผู้สาวเก็บรถ เขาสิย่างไปใส่ไปร้านเขาพุ้นแหละเนาะ ลงไปพักลุ่มเนาะ แล้วผมไง ม่วนอยู่ว่าสาว รู้สึกจังไดเนาะ มาฮอดปากซองล่ะ อันเมารถอยู่บ่ ถามก็บ่ปากมาเลย เบิ่งทุกคน วิวอุ่นวันนั่งเนาะ หน้านั่งแฮะ ข้างหลังเขา นี่หลังหา ถ้าก็ไปทางหน้าที่ปะ มาฮอดจอดถึงแล้วเด้อจ้า เยอะละงามเนาะ สาวสุดลายเสื้อลาย งาม คนงามเนาะ มื้อนี้เป็นตาหมานอยู่บ่เนาะ ก็สิหมานนี่ดอก ยกเว้นเมื่อจักโตได้เด้อ เนาะ มา โอเค ทุกคน เดี๋ยวไปเจอกันอยู่สันลุ่มเนาะ โอ้ น้ำตกเนาะ ก็เป็นตานั่งตาเศร้าอยู่เด้ สวยงาม สวยงาม นี่โตไปนั่งนำเลยเนาะ วิวบรรยากาศ เหมือนเว้ย นี่กำลังพากันนั่งพักผ่อนเนาะ สั่งกาแฟกาแฟมากินเนาะ ป้า มีแต่ผู้สวยๆ สาวแม่งามเนาะ ถอดแว่นถอดใจนี่เด้อ ผู้นี้แฮงงาม หมู่ปูนาปูใจโสดเด้อจ้ะ เจ๊ฝนพาย่างเนาะ บ่แม่นเจ๊ฝนพาไปแล้ว เจ๊ฝนพาย่าง วิวบรรยากาศห้างเพิ่นเนาะพ่อแม่พี่น้อง ใครที่อยู่ปากซองหรือว่าอยู่ไกลก็มาเที่ยวได้เด้อ บัดตอนออกเมือจะสิไปแวะเอื้อย แล้วก็สิไปแวะถ่ายรูปแถวคาเฟ่เอาเพิ่น สวยค่ะ เขาก็บรรยากาศเนาะพี่น้อง นี่ก็เอื้อยเพิ่นเนาะ แต่ว่าก็คุยโทรศัพท์เลยอยู่ลักขาย ว้าว ทั้งห้างก็จะแม่นเป็นห้างตำส้มพี่น้อง อยากลองไปลองซิมอยู่ว่าตอนออกเมือเนาะ เนาะ นั่งรอกาแฟกันนะคะ โอ้ย ปูนาปูใจกะสิพากันกะ แต่ว่ามากินตำส้มเนาะ เขาจะเฮ็ดเป็นตู้เป็นตู้ ผ่านจำปี ห้วยจำปี ตานั่งอยู่เด้ หาโฮงเรา อันเดียวกันบ่ คนละหม่อง เออ ตัวนี้เป็นหาดหยังกว่า เป็นห้วยจำปีบ่ตัวนี้ ตอนนี้เฮาก็ออกจากปากซองเนาะ ก็สิไปอยู่ที่นาวา ไปแวะคาเฟ่ถ่ายรูปหน่อยหนึ่งพี่น้อง อันมานำหมู่ แต่ว่าบ่ได้ขับรถเลย ปูนาปูใจขับรถบ่เป็น ก็ให้เพื่อนสาวขับรถให้เลยจ้า เมื่อกี้นี้แวะเอื้อยก็เลยบ่ได้ถ่าย พากันแวะหน่อยหนึ่ง หลัก 38 เนาะ เย้ เบิด ช่วงนี้บัตรภูเนาะพี่น้อง บุญบัตรภู ปูนาปูใจก็เลยบ่ได้ไปซ้ำ ก็เลยมาเล่นปากซองแลนด์นาว มาหาหมู่หาคู่ มายามเอื้อยยามน้องเนาะ เป็นจั่งใดคือบ่ไป ทุกคนไปเจอกันอยู่ที่หยังเกาะ คาเฟ่นาวาเนาะ โอ้ ตอนนี้พวกเราก็มาฮอดคาเฟ่นาวาแล้วเนาะทุกคน อู้ วิวแบบสวยมาก มาย่างเลาะแถวนี้ก่อนบ่สาว พี่ มาพี้ก่อนบ่ ตาย เป็นธรรมศาสตร์เนาะทุกคน ตานั่งอยู่ได้เนาะ สามสาวโสดคือเก่าเนาะ สามสิเลาะมานี่ปากซอง ปากซองปากใจ แดดส่องแล้วทุกคน โอ้ ตัวนี้เป็นโรงแรมตีสู บางมันเป็นโรงแรมพู้นนะฮะ ร้านเขาอยู่เถอะ อ๋อ มึงมาจักรอบแล้ววะเนี่ย อ่ะ เขาเฮ็ดมาตอนเขามาตอนมันทันเหลวเลย เข้าห้องน้ำก่อนนะ คุณยัง ตายเพิ่น เฮ้ย เฮ้ย ห้องลมเพิ่น ป้าองค์ที่สาครับ ต้องย่างไปหลายร้านครับ เออ เขาว่าเขาคือว่าสิย่างไปส้มนี่ มันเป็นรีสอร์ทเขาเด้ วนไปวนมา หูอื้อเลยเนาะ ตามม่วนอยู่บ่เด้อ บ้าเมาโลด ม่วนจ้า ท้ายของเลยดีๆนะเธอ ถ้าของในที่สาของก็อยากว่าอย่างงาน ไปทุกคน ถ้าสิไปย่างของคาเฟ่นาวาเนาะ อยู่ปากซองเลยจ้า นำมานำมา ทำสิหล่อเนาะพี่น้อง มันมันอาชีพงานหล่อ โอ้ย เจ๋ยๆ เอ้ย แล้วจะไปถ่ายวิวข้างในไปเดินไปทุกคน ฝั่งสาม ถ้าอยากกินเบียร์ทำซ้ำเกี่ยวกับมา โอ้ย แบบ โอ้ วิวแบบสวยแฮงจ้า ใครที่มาเล่นปากซองมาเด้อ เออ แมนแมน เขานั่งใส่ละ นี่บอก โอเค เดี๋ยวเข้ามา บอกเขาละบอก เออ ผมยังไปถ่ายวิวในที่สาแป๊บหนึ่ง ฟ้าแบบสวยแฮง โอเค เดินไปก่อน เดี๋ยวฉันจะถ่ายคลิปแป๊บหนึ่ง เหลือทุกคนไกลไปไกลมาเนาะ ยังเกาะ นาวา นาวาคาเฟ่ สวยแฮงจ้า เจ๊ ถ้ามานั่งนี่ก็ได้ นั่งวิวอยู่นี่ นี่นั่งนี่ ว้าว โอ้ย วิวนี่แน่น ตะเวนความสิตกลินเนาะทุกคน หมดนะ นี่วิวนี่งาม เอาวิวเลย เอาวิวแบบสวย สวย ทุกคน วิวไหลเอื้อมแฮงอีดี วิวบรรยากาศเนาะมึงพุ้นนะ พี่น้อง แบบสวยแฮง เฮากะสิลงไปนั่งชิวๆ อยู่ลุ่มเนาะพี่น้อง ไกลไปไกลมากะมาเลย อยู่ปากซองเนาะทุกคน บ่อยมาติ อยู่นี่นะ แล้วยังตอบแชทอยู่ เมื่อตอนนี้เขาจะไปไสต่อสาว งามเนาะ เบิ่งทางหลังสวยมาก หันหน้ามาหน่อยสิ อู้ หันหน้ามา สวยแบบสวย มันเห็นธรรมศาสตร์ เพิ่นก็สิเปิดเพลงเนาะพี่น้อง อาหารเพิ่นก็มีหลายอย่างเด้ เป็นพวกเนื้อย่าง แจ่วฮ้อน ไปสักก็มีเนาะทุกคนเนาะ ผู้น่าผู้ใจก็สิพากันนั่งสั่งเบียร์เด้อทุกคน แบบสวย สองสาวกำลังย่างลงมาเนาะ ว้าว ตอนนี้เราก็นั่งอยู่ที่คาเฟ่หรือว่ารีสอร์ทนาวาเนาะทุกคน พากันมาถ่ายรูปถ่ายหยังเนาะ แล้วก็สิพากันสั่งแนวดื่มหรือว่าเครื่องดื่มเป็นพวกเบียร์พวกหยัง แล้วก็จั่งสิเมือเนาะทุกคน จั่งสิไปแวะอยู่ปากเซต่อจ้า วิวงามแฮงจ้าทุกคน ว้าว ทางหลัง แล้วก็ทางหลังปูนาพุ่นน่ะเป็นธรรมชาติ เออ สวย สวยแฮงมากเลยค่ะ เอาเนาะ คลิปนี้ปูนาก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแหน่เด้อ กดติดตามปูนาหลายๆแหน่ แล้วพ้อกันใหม่คลิปหน้าจ้า สบายดี บ๊ายบาย เออ หนึ่ง